హలో ఎవ్రీవన్, ఈ ఆర్డర్ వచ్చేసి మనకు కర్నూలు ఆంధ్రప్రదేశ్ నుంచి కన్ఫర్మ్ అయింది. మీ గిఫ్ట్ కామన్గా ఉండొద్దని అనుకుంటున్నారా? అయితే లేట్ ఎందుకు, మీ ఫోటో, మీ స్టోరీ, మీ స్టైల్లో డిజైన్ చేసి ఇస్తాము. వెల్కమ్ టు ఎన్కే క్రేజీ వరల్డ్. క్వాలిటీకి కాంప్రమైజ్ లేదు, టైంకి డెలివర్ చేస్తాము. ఫ్రెష్ చాక్లెట్స్ మాత్రమే యూస్ చేస్తాము. ఫోటో క్లారిటీ పర్ఫెక్ట్గా వస్తుంది. కస్టమర్ సాటిస్ఫాక్షన్ మా ఫస్ట్ ప్రియారిటీ. మీ లైఫ్లో మోస్ట్ స్పెషల్ పర్సన్ ఎవరు? వాళ్ళ ఫోటో ఈ చాక్లెట్లో ఉంటే ఎలా ఉంటుంది? కామెంట్స్లో చెప్పండి. టైం మిస్ అవ్వద్దు, సేఫ్ ప్యాకింగ్తో కొరియర్ చేస్తాము. స్క్రీన్ పైన కనిపిస్తున్న నంబర్కి DM ఆర్ కాల్ చేసి ఆర్డర్ బుక్ చేయండి. థ్యాంక్ యూ, బాయ్.